హలో బంగారాలు, వెల్కమ్ టు మై ఛానల్. మొన్న వీడియోలో చెప్పాను కదా నేను మైక్ రివ్యూ ఇస్తానని చెప్పి. సో ఇదే ఆ వీడియో. ఈ మైక్ ఎలా ఉంది అంటే మనం నార్మల్గా ఇంకా ఫోన్లో చెప్తేనే బెస్ట్. ఎందుకంటే మైక్లో మనం వాయిస్ రికార్డ్ చేస్తుంటే ఫ్యాన్ ఆఫ్ చేసేసుకొని చెప్పాలి, లేకపోతే రీసౌండ్ వచ్చేస్తుంది అనమాట. ఈ మైక్లో మీకు వాయిస్ ఎక్కువగా వినిపించాలి అంటే మీరు ఫ్యాన్ ఆఫ్ చేసేసి ఇంక చెప్పుకోవడమే బెస్ట్. అండ్ నాకేమనిపించిందంటే ఫోన్‌లో చెప్పినా ఒకటే, ఇంకా మైక్‌లో చెప్పినా ఒకటే అన్నట్టు అనిపించింది. అండ్ ఈ మైక్‌కి రిటర్న్ లేదు, రీప్లేస్‌మెంట్ ఉంది. అండ్ ఈ మైక్‌కి నేను ఒక 10కి ఒక 7 పాయింట్స్ అయితే ఇస్తాను.